హలో గీత, హ్యాపీ మ్యారీడ్ లైఫ్. థ్యాంక్ యూ రీతా. ఏమైనా పార్టీకి రావచ్చు కదా? లేదే, నాకు టైం లేదు, మళ్ళీ కలుద్దాం. ఎప్పుడు ఇదే చెప్తావు. ఓకే బాయ్, థ్యాంక్ యూ. ఏమండి ఎంత అమ్మాయి తొలగింది. ఈరోజు మన మ్యారేజ్ డే కదా, ఎంత సెలబ్రేషన్ చేద్దాం? ఏముంది, చికెన్ బిర్యానీ. అమ్మో, నా వల్ల ఒక నేను ఉంటాను. సరే, హోటల్కి ఆడుతుందాం. ఓకే ఓకే, బిర్యానీ ఓకే. డ్రింక్స్ ఏం కావాలి? నాకు పల్పియాలండి ఒకటి, జామును, ఐస్ క్రీమ్. ఓకే, నాకు బియర్. బియర్ ఏమన్నారు? నాకు బియర్ అన్న. ఓకే, నాకు వైన్. ఓకే, ఇట్స్ ఆల్ రైట్.